హాయ్ అండి. దీన్ని కప్రిల్లాకు మొక్క అంటారండి. అదేనండి వాము చెట్టు. ఇది మన ఇంట్లో ఉంటే ఆరోగ్యం మన చెంత ఉన్నట్టే అండి. ఇప్పుడు వచ్చే వర్షాకాలంలో జలుబు, దగ్గు, గొంతు నొప్పి వస్తుంది కదా అండి. వాటి నుంచి ఉపశమనం పొందడానికి ఒక ఆకులో కొంచెం కల్లు ఉప్పు పెట్టుకొని 3 డేస్ అలా తిన్నట్టయితే కనుక మీకు వాటి నుంచి ఉపశమనం లభిస్తుందండి. కొంచెం ఒక ఆకు తీసుకొని బాగా నలిపి స్మెల్ చూసినట్టయితే ముక్కు దిబ్బడ కూడా తగ్గిపోతుందండి. మంచి స్మెల్ వస్తుందండి. టిప్ నచ్చితే ఫాలో అవ్వండి. లైక్, షేర్, సబ్స్క్రైబ్.